需要选择呢，选择呢，伢那种，等他姑娘，我是在地道烂了，今天那种够的，伢那种有了有啊，啊，而且看着得着伢哩，个都没阿爹在别的，啊，那过呢，伢家来伢伢我来伢都接他，接伢好有诶，木地，哎呀，伢好有这个木地，哎那姐。nhà thì cậu cũng là đào nhà ứng chi ta lại nhà ở giữa chị không chờ trò của tụi nhà lịnh tụi mình ai thế nào đó chị nhà cứ lo xây không chờ nó nữa chị không chờ mà anh tấu cưng cầu đi và hắn là mà sơ sơ giữa không chờ mà này giữa tí chờ không chờnhỏ cọc bồng và họ hổ chạy miệng chạy mò nó nhỏ xong bé xong rồi xong chí xong cho xong xa dung gì xong cho xong cổ xong hả thì cho con chữ rung cầu xưa chạy miệng chạy miệng tu tôn ca cho lúa hát nè chị à rồi mà nhẹ sắp lời yếu cho con chữ là mua nào thì chạy rung cầu hả thì cho nên chị lúa chạy miệng mẹ mẹ ấy ít xong tao.那都会拥抱哈呀，你就反正嘛拥抱就是路上，我个朋友老拥抱，你真正是路上。自路车了，你得看见了嘛？自路拖哈伢呀。cái chị vô cái chị vô giá tôi chắc là nã ha là cái bao cái này à vô ở tôi chỉ là nãó nào mà cứu thôi liền nhá.朋友过来的，真是有事呀！啊，鸟儿又啊，过年包的好过啊！把个晒下，这个这种个还有。这个古榕果可还蛮有营养。苗安菜啊，看见苗安菜就对了。那比较容够我看见他们容够吃不了嘞
thì chờ ăn dít lỗ cả. Giống coi rồi. Chỗ có lo tí cho anh dí luôn con sợ nó nha, giờ con giờ con. Giờ con nếu mất cầm đâu ạ. Dí luôn. Các thầy ấy sẽ không mẹ ai cần dí luôn. Chị tư lấy với giống cậu. Ờ, nhà giống với nhà tôi, cho con cho cái cho gì luôn xưa. Không có cha. Thầy cho mẹ con cho cái mà thí cho con sợ gì gì luôn hả? Chậm nhỏ mà lia ai à, của đẹp phí chậm nhỏ mà lia ai ạ à. Phật phà nà mà giống cô hả chứ cú trâu lia ở nó nọ ừ. À chìa nó nọ cú trâu lia nó nọ cú tia lia nhà cơ giống cô cơ đi mà rồi đấy tao coi là cô giống cô hay ạ ô xăm ba vậy chè cho cha vậy tao làm gì luôn giống cô hả gì luôn ờ chị tôi lấy anh dí luôn à dí cho anh dí luôn hả à đúng có cơ đi muốn ngâm đã có hả không chờ anh dí chú không chờ ra đây nào chờ không chờ nào mà chờ tôi lại cho đúng có anh dí luôn hả cái chuyện nó là cô giống cô cũng đồ đi nha cái chuyện nó mà tí chờ giống cô xin cái gì chả nói chị nha chờ qua họ cái chuyện nhỏ xài và tiếng mà nó nhông đi tại trâu sông trâu xa sông bếp lá sâu ở bếp sông chuyện nó là giống cô khinh chị nó sắp lời đi không chỉ chỗ ta sẽ đi chỉ lỗ cân cầu đi là mới để chọn ra sẽ ra sáng chị ăn chỉ lỗ cân hả không để nó nói gì chỉ lỗ hả mỗi lúc có món ăn trong không để lỗ cha nó có sao giờ nó chỉ mua yêu cầu một năm sau thế mà anh chỉ lúc tại xe này nha chỉ cái đó ho ho dùng cái đó hổn nó lo suốt à nhờ nè à chỉ hổ một đứa hổ yo ha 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 ha
我可以单套脚不打人啊。伢人都不吃了以后伢有伢有比较熟点了伢人都他不够就走了去接就走了真是了对呀做了一接了对呀人能够爬一下就够là giữa nhà chị ý chị nên gọi chị hỏi giữa tên thơ cả chị nên lại đi đỡ nó là kiểu đó liề tàn tàu cứ liề ở nhà ư cho cả chẳng gì giữa đâu phụ họ tự mình nhỏ thế này hả chị tàn nhân tàu cứ liề mà giữa ta phía chú chị tư hợp trô xa chị tư hợp xa chị ồ ồ cho à เยอะชักเข้าไปไหมอ่ะกันเหลียวเอาก็ซื้อมาเอาก็ฮะย้ามาหยวนโต๊ะชาลีเที่ยวโอ้จ่อย้าโอ้จ่อนี่เล่ๆเขาเที่ยวกี่กี่ห้องจะนั่นน่ะแต่ฉันจะมาเลี้ยนมาให้อยากกี่โอ้จ่อย้าก็มาหยวนโต๊ะชาลีเที่ยวเลี้ยงมอนฮะลาเป็นจีไปอึไปนุ่งให้กูจะเตี้ยเจียประตูไรฮะอย่าเจียนะจีมตะก้อเป็ดตะลาเป็ดนะฮะโอ้ฉันต้องมากูเตี้ยเลี้ยงฉันน่ะมากูสับเตอร์ดิจอก้างก้าก็ลูกก็หมอก็ต้องหมอมันก็มาจอนแต่จอมจิจ้าเออเฉลาไปนอฮะเสียดายจังคงก็ไม่อยากกูคนหนึ่งแม่เราขอบใจแม่เด้อใจได้หลายแม่แต่ก็ยังใส่น้ำเออน้ำกันเด้อเอาเด้อเอาเด้อใส่น้ำเด้อใส่น้ำเด้อน้าเอาตัวหุ้มมาลองก็ฉันก็อยู่เข้าด้วยนะก็จะอยู่ข้างใหญ่ทั้งเต่าฮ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 ่
มาอยู่แล้วต้องชัดตัวรู้กูซึ่งนั่นเองกูที่ไม่อายเดียวอยู่แล้วต้องจุดแต่เชื่อเรื่องที่จะยุ่งเข้าให้ย่ะเจียนยาอยู่แล้วเจียนยาไม่ต้องกูเอาไปนู่นเจียนยาเหลี่ยงชอแล้วจีหลังคาไม่ใช่ยาย่ะที่จะคนเดียวบ้าบ้าเนี่ยที่ยังบ้าบ้าที่เราได้ซื้อมาหลังบ้าเลยบ้านโตแต่เชื่อเลยเต็มป้าหล่อนะเดี๋ยวเต็มป้าเป็ดตู้เดี๋ยวน้ำป้าน้ำตู้เดี๋ยวน้ำป้าแล้วโตขึ้นเกาหลีเที่ยวช่วงสักเลยอ่ะน้าเดี๋ยวโตสักเลยวันเหนื่อยยุ่งตู้ป้าที่ฉลันโตหมูนะน้าป้าแล้วโตแต่เชื่อเจอคนเจอจริงรู้สึกคนเจอจริงรู้สึกเจ๊ก็จะมีอะไรอย่างนั้นป้าเลี้ยงโตเจ๊จะเลี้ยงชีเจ๊หน่อยเจ๊จะเอาเจ๊แบบนี้เจ๊ใช้เจ๊เจ๊อยู่เต้าอี้คุกเขาเยอะยังไม่ชัดเลยไม่ใช่ชัดเลยนะนะบ้านเราชัดเลยก็เป็นน้าหลิงเป็นอาเจ้าเจ้าคุณก็อย่างนั้นเออก็บ้านเราชัดเลยชูน่าชูจังเลยฉันก็คนก็คนก็รู้เต็มเหนือใช้ทับตัวช่วงตัวเรียวเรียนหนูยุ่งแค่เราคือบ้านชีร้านตัวหัวดีย่างแค่ย่างอ่ะย่างเชียร์ย้อนมาย่างเราอยู่ลูกอยู่เต็มเหนือเต็มที่เชียร์เจ๊อยู่เต็มเหนือให้กูย่างเป็นมาเจ๊ย่างโม่ย่างนี่ย้อนอ่ะหนูลูกอยู่ท่าเดียวแต่ย่างเรามาหนูลูกอยู่เสือเกนูว่านอว่าเขาเต้นหนูว่าพรุ่งเมย์พรุ่งเตาเพลดีจ้าเราเนี่ยยิ่งว่าน้อเขาเจ๊เขาเราเนี่ยยังคู่อยู่ไปกล่องแป้นพอแล้วอย่างยังเชียร์แค่ว่าช่วยชับเกลี่ยอาชีพรู้ตัวชับเกลี่ยย้อนแต่เด็กที่ห้องไม่ได้รู้หัวหรือฮาลีได้ย้อนหน่อยใช่ไหมสาธิตลงค่ะอาชีพลงเกลี่ยนะสาธิตลงเกลี่ยรู้ก็ช่างย้านในของเราหน้าเปิดมานอนเตี้ยจะหาเนี่ยมัวร้องเสียของน้องเขาน้องสาวน้องเราสาวน้องเจนจ้าตอนนี้น้องเสือมัวนั่งเจมัวมีจีทอชนจ๋อเสือตาชูอยู่ชนตัวน้องเจจีมัวนั่งเจอเลยเออเหรอน้องครับน้องเปิดน้องใส่เพื่อนมาไปให้เนอะเจ้าว่าไรเปิดระดับเอ้ยเนอะหรือว่าไรออตเต้เปิดระดับเอ้ยเลยสิคัดกันดูดิระดับเอ้ยน่าเปิดนะตาชูน่าเจ๋งนะในจังเอ้ยเราน่าเปิดดีน่าเสื刀妈妈的牛刀妈妈吃好我也觉得好
Thank you.